안녕하세요. 나무이야기 김옥수입니다. 요즘에 저희 회사에 방음 관련된 문의가 많이 와요. 본인이 매장을 하나 얻었는데 알고 보니까 그 옆에 매장에서 소음이 생각보다 많이 나는 거예요. 그렇다고 해서 이제 그분 그 옆에 가서 뭐 시끄러우니까 좀 조용히 해달라 이렇게 말하기도 좀 어려운 사정이고, 그렇다고 뭐 다시 그 집에다가 방음을 해라 이렇게 하기도 어렵고, 이게 보통은 양쪽의 합의 하에 뭐 반반 이렇게 돈을 내서 이렇게 방음을 하는 경우가 제일 많은 것 같아요. 그나마 이제 옆집을 잘 만나면 그렇게 해주는 거고, 그렇지 않으면 본인이 또 다 비용을 대서 방음 공사를 하게 되죠. 이럴 때 이제 제일 중요한 것은 소음이 넘어오는 그 가벽을 기준으로 했을 때 보통은 이 음이 어디로 많이 넘어오냐 하면 보통 이제 가벽을 세우고 천정을 치면 그런 일들이 많이 없는데, 천정을 먼저 쫙 건물 1층에 천정을 쫙 쳐놓고 거기에다가 이제 그 가벽을 설치해서 이제 호스를 나눈 거예요. 그러면 이 천정이 하나이기 때문에 벽에 아무리 방음을 많이 해도 소리가 위로 올라가서 넘어와서 다시 내려오는 경우가 이제 대부분입니다. 그럼 어떻게 해야 되냐? 사진을 보면서 제가 하나씩 설명을 좀 해드려 볼게요. 지금 보시는 사진은 옆에 이제 이 어떤 공방이었는데 옆에 편의점이 들어오면서 그 편의점 냉장고 소리가 다 넘어오는 거예요. 이 소리가 벽으로도 넘어오지만 기본적으로 이 위 천정을 타고 넘어오는 경우가 많아요. 그래서 일단 제일 먼저 이 가벽을 깨끗이 이 가벽 쪽을 정리를 하고요. 그 다음에 이제 천정을 뜯어냅니다. 이렇게 텍스로 되어 있는 천정은 이렇게 하나하나 풀러낼 수가 있어요. 하나하나 풀어내고, 여기 그 엠바와 사람이 몸이 들어가야 되기 때문에 기본적으로 이제 엠바를 다 끊어내고요. 이런 작업이 의외로 좀 시간이 걸립니다. 그거를 다 끊어내면 바닥에서 천정까지 그 2x4를 이용해서 이렇게 뼈대를 먼저 세우는 거죠. 이 뼈대는 천정을 드러내고 그 슬라브까지 끝까지 올려야 됩니다. 이렇게 끝까지 2x를 이용해서 올린 상태에서 이렇게 보이는 것 같이 이렇게 충진제를 넣어줍니다. 이게 흡음 역할을 하는 제품인데요. 이걸 이제 폴리에스터 충진제라고 하고요. 흔히 현장에서는 스카이 비바라는 명칭으로 통하고 있습니다. 이런 충진제를 꼼꼼히 넣어주시고, 이거 말고 흔히 또 마블링이라고 불리는 조금 더 비싼 자재들도 있어요. 이제 음악실이나 좀 방음의 어떤 중요도에 따라서 조금 더 비싼 자재를 쓰기도 합니다. 자, 그리고 이렇게 충재를 다 이렇게 채우고 나면 그 다음에는요, 지금 사진에 보는 것처럼 그 앞에다가 이제 석고보드 작업을 합니다. 석고보드는 당연히 슬라브까지, 저 천정에 있는 슬라브 끝까지 석고보드를 쳐야 됩니다. 이 작업이 생각보다 좀 짜증나는 작업이에요. 위에 그 공간이 좁아서 사람의 몸이 잘 안 들어가는 데다가, 또 위에 어떤 경우에는 이 천정에 보면 배관들이 얽히고 설켜 있고, 덕트도 얽히고 설켜 있고, 복잡한데 그 위에 또 먼지도 엄청 많아요. 그래서 생각보다 이게 좀 짜증나고 힘든 작업이라는 거, 이런 것들을 좀 소비자분들은 좀 알아주셨으면 좋겠고요. 자, 이렇게 석고를 칩니다. 물론 흡음 석고가 있어요. 흡음 석고는 좀 더 두껍고 방음의 어떤 성능이 더 좋아지는 그런 거죠. 물론 이제 금액에 따라서, 그것도 이제 약간 어떤 현장의 어떤 중요도에, 방음의 중요도에 따라서 또 방음 석고, 차음 석고를 또 해주면
더 좋은 겁니다. 저희 현장에서는 그냥 일반 석고로 했고요. 자, 그 다음에는 이렇게 지금 보이시는 게 이제 사각형, 정사각형의 이 시커먼 이게 뭐냐면 이제 고무 차음제예요. 고무 차음제. 뭐 이 차음제도 여러 가지 뭐 2mm, 3mm 뭐 이렇게 여러 가지 두께가 있고요. 가장 많이 사용되는 게 요 2mm 고무 차음제입니다. 이 2mm 고무 차음제는 이게 찍찍이로 돼 있어서 끈적이가 있어서 그냥 붙일 수가 있어요. 이 2mm 차음제를 한번 붙이고 현장에 따라서 2번 붙이는 것도 있습니다. 뭐 3번 붙이면 더 좋겠죠. 이 차음제의 역할은 뭐냐면 이 고무로 되어 있기 때문에 보통 우리가 이제 소음이 났을 때 좀 베이스음, 좀 둔탁하고 두꺼운 음이 넘어오는 거를 또는 넘어가는 거를 좀 잡아주는 역할을 해줍니다. 그래서 뭐 예를 들어서 뭐 드럼실이나 좀 베이스 스피커에서 이제 베이스 음악을 많이 튼다, 쿵쿵거리는 소리가 많이 난다, 그러면 이런 차음제를 2겹, 3겹 발라주면 효과가 있어요. 그래서 이렇게 이 차음제를 발라주시고요. 이 차음제도 마찬가지로 위에 슬라브까지 올라갑니다. 자, 그러고 나면 다시 또 석고보드를 이렇게 치고요. 지금 석고보드가 지금 2플라이가 들어갔고 고무 차음제가 1플라이가 또 들어갔습니다. 지금 이제 석고 2플라이를 치고 나면 그 다음에는 이제 천정을 닫아야 되겠죠. 텍스 같은 경우에는 기존에 붙어있던 텍스를 다시 좀 재단을 해서 이렇게 텍스 천정을 이렇게 막아줍니다. 천정을 다 막았죠. 천정을 막고 나면 이제 마지막으로 이렇게 흔히 우리가 현장에서 아트보드라고 불리는 자재들을 또 붙여줍니다. 석고보드로 마감을 해놓으면 거기에다가 이제 또 뭐 도장을 하거나 도배를 하거나 그런 후발 공정이 또 들어와야 되는데, 이 아트보드는 이제 마감재이기 때문에 이걸로 원스톱으로 다 끝나는 거죠. 목공으로 시작해서 목공으로 딱 끝나는 겁니다. 이 아트보드는 이것도 이제 두께별로 또 종류가 있어요. 또 방염이냐 방염이 아니냐에 따라서 또 가격이 조금 달라지고요. 이렇게 해서 아트보드를 붙여줍니다. 이 아트보드의 그 기능은 흡음이죠. 우리가 말을 하면은 이 소리가 막 벽을 타고 튕겨서 울려서 벽을 울려서 이제 옆집으로 넘어가는데, 애초에 이 흡음재 쪽으로 튕겨진 소리는 흡음재 쪽으로 이제 들어간 소리는 흡음재 안으로 들어가서 다시 튕겨서 나오지 못하죠. 그래서 이런 흡음재를 전면, 뭐 3면, 4면을 이렇게 하는 경우가 있는데, 그렇게 되면 소리가 굉장히 답답해져요. 먹먹해지는 느낌이 들죠. 소리가 멀리 안 가고 앞에서 똑 떨어지는 느낌이 들어요. 이게 그 음악실이나 방음을 사방팔방 이렇게 방음으로 꽉꽉 막아놓은 데 가보면 굉장히 답답한 느낌이 듭니다. 그래서 그런 것들을 이제 방음도 해야 되고 그런 어떤 먹먹함을 좀 줄이기 위해서 또 이제 1면, 2면 뭐 라인 타공을 넣어준다거나, 음악실 같은 경우에 뭐 그런 식으로 해서 약간 소리를 좀 풀어주는, 뭐 풀어준다는 말이 맞나? 그렇게 해서 이제 방음을 하는 거죠. 자, 지금 이렇게 해서 이제 방음이 다 끝났고요. 깔끔하죠? 천정도 원상복귀 됐고, 이제 벽은 방음벽을 세웠고, 슬라브까지 올려서 방음을 했습니다. 결과는 뭐 100% 방음에 있어서 뭐 소리를 100% 막는다 이런 거는 없고요. 100% 막으려면 돈을 더 들이고 벽을 더 두껍게 하고 2중, 3중을 하면 됩니다. 근데 사실상 현장에 맞춰서, 금액에 맞춰서 이제 방음을 해야 되는 거다 보니까 어느 정도 수준에서 보통 이제 소비자분들이 만족을 하시죠.
이번 현장도 그렇게 저희가 방음을 해드렸고요. 소리가 많이 줄었습니다. 그 우웅 하고 울리던 그 냉장고 소리가 아주 미세하게 들리는 정도, 그렇게 해서 이제 방음을 해드렸어요. 앞으로도 뭐 이런 영상 자주 올려볼게요. 옆집과 뭐 방음 분쟁이 좀 있으신 분들은 저희한테 연락 주세요. 친절하게 상담해 드리겠습니다. 감사합니다. 나무 이야기 김목수였습니다.